আসসালামু আলাইকুম প্রাণপ্রিয় ভিউয়ার্স সকল, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ ভিউয়ার্স সকল, আপনারা সবর দোয়ায় আমি ভালা আছি। সো ভিউয়ার্স সকল, আজকে আমি যে বিষয়টা লইয়া ভিডিও বানাইমু, বিষয়টা অইছে আপনারা অনেকদিন থাকি আমারে অনেকে রিকোয়েস্ট কররা, প্লাস ইনবক্সও আইরা, অনেকে আইয়া কইরা যে ভাই আসলে আমি ইউটিউবার অইতাম চাইরাম বা ইউটিউবিং করতাম চাইরাম। তো আমি কিলাখান ইউটিউবর, মানে নিজরে উপস্থাপনা করতে পারমু? আমি তো আসলে ক্যামেরা থাকি মাততাম পারি না, বা কিলা ব্লগ স্টার্টিং করইন, এন্ডিং করইন, কিলাখান ব্লগ করতাম, আসলে আমার জানা নাই, তে একটু হেল্প করউক্কা। অনেকে আইয়া কইরা। সো ওটার বিষয়টা লইয়াও আজকে আমি ভিডিও বানাইমু যে কিলাখান ব্লগ করা লাগে, ব্লগ স্টার্টিং করা লাগে, এন্ডিং করা লাগে এবং ব্লগ কিলা কিতা করা লাগে। সো ওটা লইয়াও আজকে ভিডিওটা অইবো। সো আশা করি ভিউয়ার্স সকল আপনারা সারা ভিডিও দেখবা এবং অবশ্যই like, share, comments করবা। আর please please viewers সকল, আপনারা যারা আমার ভিডিও নতুন দেখরা, প্লিজ আমার চ্যানেল সাবস্ক্রাইব মারি bell icon press করতে ভুলবা না। So let's start. So viewers, আপনে শুরু থাকি যখন ইউটিউবিং করতা চাইবা, তখন অবশ্যই আপনার ইউটিউব সম্বন্ধে জানা থাকতে অইবো, ইউটিউব সম্বন্ধে জানা থাকতে অইবো, ইউটিউব সম্বন্ধে ধারণা থাকতে অইবো যে ইউটিউব জিনিসটা কিতা, ইউটিউবো কিছু টুলস আছে, গাইডলাইনস আছে, ওগুলা সম্বন্ধে আপনার জানা থাকতে অইবো, YouTube communities, YouTube copyright strike claim, এগুলা সম্বন্ধে আপনার অবশ্যই জানা থাকতে অইবো। সো ওই বিষয় লইয়া অবশ্যই আমি একটা ভিডিও বানাইমু, চিন্তা ভাবনা কররাম, খুব শীঘ্রই পাইলিবা একটা বিষয় আপনারা ভিডিও। সো এখন অইছে নেক্সট স্টেপ, আপনে কিলাখান ভিডিও স্টার্টিং করবা এবং ইউটিউবিং করতে আপনার কিতা কিতা জিনিসপত্র দরকার লাগবো। আপনারা তো চিন্তা করতা পারইন যে আমার অথবা 50,000 টেকা, 60,000 টেকা ছাড়া, ক্যামেরা ছাড়া আমার ভিডিও অইতো না, ব্লগ করতে পারতাম না, আমার গিম্বল থাকতে অইবো, আমার 30-40 হাজার টেকার ফোন থাকতে অইবো, না তাইলে আমি ভিডিও করতে পারতাম না। চিন্তা আপনারা ভুল চিন্তা। আপনে শুরুতে যখন ইউটিউবিং করতে চিন্তা করবা, অবশ্যই আপনার যেগুলা আছে আপনে ওগুলা দিয়া ইউটিউবিং স্টার্টিং করবা। যেমন ইউটিউব স্টার্টিং করতে অইলে অবশ্যই মোটামুটি আপনার একটা যদি ভালা ফোন থাকি যায়, ভালা রেঞ্জর ফোন থাকি যায়, যেমন ধরো একটু ভালা ক্যামেরা, সামনে পিছনে ভালা ক্যামেরা, মোটামুটি একটা মানে ভালা রেঞ্জর একটা ফোন থাকি যায়, আপনে ফোন দিয়াও খুব সুন্দরভাবে ব্লগ করতে পারইন। যেলাখান আমি আমার সব ব্লগস ফোন দিয়া আমি করি এবং এডিটিং তার কম্পিউটার দিয়া করিলাই। আপনারা যারা কম্পিউটার নাই, অবশ্যই আপনারা ইচ্ছা করলে ফোন দিয়াও করতে পারবা। কাইনমাস্টার একটা সফটওয়্যার আছে, আপনারা ও সফটওয়্যার দিয়া ভিডিও এডিটিং করতে পারইন। অ্যাবাউট মাইক্রোফোন, আপনার যদি মাইক্রোফোন না থাকে, ফোনর যেগুলা মানে স্পিকার আছে, মাইক্রোফোন আছে, ওগুলা যদি মোটামুটি কম বেশ চলি যায়। যেমন আমারও কোনো মাইক্রোফোন ইউজ করা লাগে না, আমার ফোন একটু ভালা রেঞ্জর ফোন, এর লাগি আর মাইক্রোফোন ইউজ করা লাগে না। আমার মাইক্রোফোন ছাড়াও এখনো যাই মাতরাম না নি, আমার দোকান কোনো মাইক্রোফোন নাই বা কোনো ব্লুটুথ কোনো হেডফোন মাইক্রোফোন তো কিচ্ছু নাই। জাস্ট আমি ফোনর যে রিয়েল যেটা আছে, আমি যেটা দিয়া আমার কাম চালাইরাম, আমার ওটাতে কাম চলি যায়, সো এর লাগি আমি আর কিনা প্রয়োজন পড়ের না। তখন অইছে ভিউয়ার্স সকল, আপনে কিলাখান ফোন দিয়া ব্লগ স্টার্টিং করবা, আপনার আর আপনার লগে একটা ফোনর লগে অবশ্যই আপনে ইলা যদি ফোন দিয়া, আপনে আর যদি ফোন দিয়া ধরিয়া ইলা ভিডিও রেকর্ড করইন, অবশ্যই ফোনে শেক করবো। সো আপনে শেক কম করার লাগিয়া আপনে একটা ট্রাইপড ইউজ করতা পারইন, যে ট্রাইপডটা আমি ইউজ করি। আপনারা ওগুলা কিনতা পারইন বা এগুলা যদি আপনার কাছে না থাকে বা কোনো জায়গায় যদি না পাইন, অবশ্যই আপনারা selfie stick use করতা পারইন। সেলফি স্টিক দিয়া মোটামুটি খুব ভালা ব্লগস মানে করা যায়, একটু কম শেক করে, বাট ওগুলা দিয়া ইউজ করলে ব্লগটা মানে ভিডিওটা মোবাইলটা একটু কম শেক করে, কারণ এটা ধরতে একটা কমফোর্টেবল লাগে। সো আপনারা ট্রাই করবা যে ওটাটা কিনার লাগি, তার দাম বেশি না, মাত্র 200-250 টেকা অইলে আপনে যেছা করিমুল্লাত বা আলহামরাত পাইবা। আপনারা অনলাইন থাকি ইচ্ছা করলে এগুলা আনতে পারবা। এটার লগে একটা মাউন্ট থাকে, মাউন্টর দামও বেশি না, 200-250 টেকা, মোটামুটি আপনার 300 টেকা ভিতরে সব তো আপনার অইযিবো। তাহলে ইয়া ফোনটার মাঝে লাগাইয়া আপনে ব্লগ স্টার্ট করবা, ওলাখান ফোন ধরবা, ফোন ধরিয়া ধরিয়া আপনে আস্তে আস্তে, আস্তে আস্তে মোবাইল ওলা স্পিডে ঘুরাইবা না, আপনে জাস্ট আস্তে আস্তে মোবাইলটা ঘুরাইবা এবং আপনে কিতা যেটা কওয়ার আপনে ওগুলা কইবা। এখন তাই আপনে ব্লগ স্টার্টিং আপনে কিতা কইতা, কিতা কইয়া শুরু করতা ব্লগ এবং কিতা মানে কইয়া ব্লগ এন্ডিং করতা। সো আপনে ওলা কইতা পারইন যে, "আসসালামু আলাইকুম প্রাণপ্রিয় ভিউয়ার্স সকল, আপনারা আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় আমিও ভালা আছি।" ওলাখান কইতা পারইন, বা আপনে ইচ্ছা করলে একটু স্টাইলিশ ভাবে, একটু আনকমন নিজর কোনো স্টাইল ক্রিয়েট করতা পারইন, যেমন আমি যেলাখান করি, "What's up guys, it's your desi boy Asad Ahmed." আপনে ইচ্ছা করলে ওলাখান কোনো কিছু কইতা পারইন, বা আপনে আপনার নিজর সোয়াগ অনুযায়ী আপনে বানাইতা পারইন, বানাইয়া আপনে কইতা পারইন। এরপরে কইবা ওলাখান, "আসসালামু আলাইকুম প্রাণ ভিউয়ার্স, আপনারা আশা করি সব ভালা আছইন।" তো ভিউয়ার্স সকল, আজকে বিষয়টা ভিডিও বানাই, বিষয়টা অইছে আমি আপনারা, আজকে আপনারা যদি কোনো জায়গাত যাইন, কোনো সুন্দর জায়গা যদি দেখাইন, অবশ্যই আপনে কইবা যে আজকে আমি আপনারা লইয়া যাইমু, আমরা গোলাপগঞ্জ সাদা পাথর লইয়া যাইমু, আপনারা সাদা পাথর দেখাইমু, অবশ্যই আপনারা সব ভালা লাগবো। এবং ই জায়গাত কিলাখান যাওয়া লাগে, ভাড়া কত, আর যদি কত টেকা খরচ অইবো, সম্পূর্ণ আমি আপনারা ভিডিওত কইমু, আপনারা সব আমার লগে থাকবা, আশা করি আমার ভিডিও দেখবা, আপনারা ওলাখান কইতা পারইন। তো এটা আপনে নিজর ক্যাপাসিটি, নিজর থাকি আপনে তৈরি করিয়া, আপনে সুন্দর করি, সুন্দর করি বুঝাইয়া কইবা। এরপরে আপনে যখন জাগাত যাইবা বা কোনো জাগাত যাইবা, অবশ্যই আপনে সুন্দর করি কইবা, যে জাগার সম্বন্ধে আপনে কইবা, আপনার প্রাণপ্রিয় ভিউয়ার্স সকলরে আপনে কইবা বা দর্শকও কইতে পারইন, ভিউয়ার্সও কইতে পারইন, এটা আপনার ইচ্ছা, আপনার নির্ভর করবো। তো আপনে সব সুন্দর করি জাগা দেখাইবা এবং আস্তে আস্তে সিনেমেটিক শট লইবা। যখন আপনে নিজে কিছু কইবা, তখন আপনে অবশ্যই সুন্দর করি কইবা এবং মাতগুলা ক্লিয়ারলি, মানে স্পষ্টভাবে আপনে কইবা। সুন্দর করি আপনারা দর্শক সকলরে, প্রাণপ্রিয় ভিউয়ার্স সকলরে আপনারা বুঝাইবা, বুঝাইয়া কইবা। এবং যখন মাতা শেষ, আপনে যখন সিনারি দেখাইবা, অবশ্যই আপনে ফোনো ক্যামেরা ফুল রেজলিউশন দিয়া আপনে আস্তে আস্তে ওলাখান ফোন ঘুরাইবা, এবং আস্তে আস্তে সুন্দর করিয়া, সুন্দর করিয়া আপনে ডিজাইন দেখবা, ডিজাইন দেখি দেখি আপনে সিনেমেটিক শট লইবা, শট লওয়ার পরে আপনে এডিটিং উডিটিং করিয়া ভিডিও জয়েন্ট দিয়া আপলোড মারি দিবা। এখন হচ্ছে আপনে ভিডিও এন্ডিং কিলান করবা, এন্ডিংর সময় অবশ্যই আপনে কইবা যে, তো ভিউয়ার্স সকল, আপনারা আসলে সবাই দেখছইন আজকে ভিডিওটা, আপনারা সব ভালা লাগছে, আমি ওই জাগাত আইছলাম, ওই জাগাত আপনারা দেখাইলাম এবং সম্পূর্ণ ডিটেলস আপনারা কইলাম, অবশ্যই আপনারা ভালা লাগবে এবং মাস্ট বি জাগাত আপনারা সবাই ভিজিট করবা। আর ভিউয়ার্স সকল, অবশ্যই আপনারা আমার ভিডিও যদি ভালা লাগে অবশ্যই like, share, comments করবা। আর প্লিজ, প্লিজ অবশ্যই আমার চ্যানেল সাবস্ক্রাইব মারিয়া bell icon press করতে ভুলবা না। সো ভিউয়ার্স সকল, ভালা থাকউক্কা, দেখা অইবো অন্য কোনো দিন নেক্সট কোনো জাগাত, নেক্সট কোনো ব্লগ। তার শিফন তো ভালা থাকবা, সুস্থ থাকবা এবং অবশ্যই সিলেটর সব ব্লগার সকলর লগে থাকবা। ওলাখান আপনে ইচ্ছা করলে কইতা পারইন। তো এর থাকি আরো সুন্দর করিয়া আপনে নিজে বানাইবা, নিজে কিলাখান অন্যর থাকি ডিফারেন্ট করা যায়, ডিফারেন্ট করিয়া আমি নিজরে উপস্থাপনা করা যায়, অবশ্যই খেয়াল রাখবা। আর ইউটিউবর সব থাকি একটা বড় জিনিস হইছে যে আপনে যদি কেউর কপি করইন বা কেউর জিনিস যদি আপনে অন্য, আমি ওলাখান করছি, আমি তার দেখা দেখি সেম সেম একবার কার্বন কপি করিলিমু, ইলাখান করলে আপনে কোনো সময় ইউটিউবে আপনে উঠতা পারতা না। আপনে সব সময় চেষ্টা করবা যে অন্য কিতা করছে আমি ইটা করতাম না, আমি তার থাকি আরো উন্নত মানের করমু, আরো বেটার করমু এবং ডিফারেন্ট কিছু করমু। তাইলে দেখবা আপনে একদিন অবশ্যই ইউটিউবে সাকসেস হইতে পারবা এবং খুব শীঘ্রই আপনে সাকসেস হইতে পারবা। সো ভিউয়ার্স, আশা করি আজকে ভিডিও আপনার সব ভালা লাগবো। মোটামুটি কম বেশ হইলে আমি আপনারে বুঝাইতাম পারছি। আপনার আশা করি সব ভালা লাগবো। আর খুব শীঘ্রই আমি একটা ভিডিও বানাইমু যে ইউটিউবে অ্যাকাউন্ট কিলান পারফেক্টলি একটা অ্যাকাউন্ট খোলা লাগে এবং খুলিয়া কিলান ভিডিও আপলোড মারতে হয় এবং কিলা কিতা করা লাগে এবং কপিরাইট সম্বন্ধে আমি আপনারে অবশ্যই বুঝাইমু, YouTube rule, YouTube policy সম্পর্কে সম্পূর্ণ আমি আর ভিডিও আপনারে বিস্তারিত বুঝাইমু। তো ভিউয়ার্স সকল, আপনারা সব লগে থাকবা। আর অবশ্যই কমেন্টস করে কইবা যে ভিডিও কিলান হইছে। আর please, please, please আপনারা যারা আমার ভিডিও, প্লিজ আমার জন্য সাবস্ক্রাইব মারি bell icon press করতে ভুলবা না। আর অবশ্যই ভিউয়ার্স সকল ভিডিও লাইক দিবা, শেয়ার করবা, সাপোর্ট করবা। আশা করি আরো ভালা কিছু করার চেষ্টা করবো। তো ভিউয়ার্স সকল ভালা থাকউক্কা। দেখা অইবো অন্য কোনো next blog, next জাগাত। তার সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ। পিস।